އާދެ، ކޮލަމާފުށި ދާއިރާގެ މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ބަހުސް ކުރަމުންދާ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނަކީ އަޅުގަނޑު ދަންނަވާނީ، ބިލަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މުހިއްމު ބިލެކޭ މިއަދު ދިވެހި ޤައުމަށް. މިހެން މިދެންނެވީ ފޮރިން އިންވެސްޓްމަންޓު ގައުމަކަށް އައުމަކީ އެ ގައުމަކަށް ވަރަށް ގިނަ ގޮތްގޮތުން ނުހަނު ފައިދާ ކުރާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކޭތީ. ހާއްސަކޮށް ވަޒީފާގެ ފަހި ފުރުސަތުތަކެއް ދިވެހިންނަށް ލިބި، ދިވެހިންނަށް އާ ތަޖުރިބާތަކެއް ކުރެވި، ދިވެހިންނަށް މުސާރައިގެ ގޮތުގަ ލިބޭ އާމްދަނީ އިތުރުވެގެން ދާނެ ފުރުސަތުތަކަށް މިކަން ވެގެން ދާނެތީ. ބޭރުގެ އިންވެސްޓްމަންޓް ރާއްޖެ ގެނައުމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދާނެ ކަމެއް. ރާއްޖޭގެ ދައުރުވާ ފައިސާގެ، ބޭރު ފައިސާގެ އަދަދު އިތުރުވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންނަށް އަވަށްޓެރި ގައުމެއް ކަމުގަ ސިންގަޕޫރަށް ބަލާލާ ކަމުގަ ވާނަމަ، ސިންގަޕޫރުގެ އަޅުގަނޑަށް ލިބިފަ މައުލޫމާތު ކުށަކަށް ނުވާނަމަ، ޖީޑީޕީގެ 31% މި ފޮރިން އިންވެސްޓްމަންޓް، އެ ގާތްގަނޑަކަށް 140 ބިލިއަން ޑޮލަރު އެ ސިންގަޕޫރުގަ އެބަވޭ. ދިވެހިރާއްޖޭގަ އެއާ ތަފާތު ބޮޑުކޮށް، އެ ގާތްގަނޑަކަށް ރާއްޖޭގެ ޖީޑީޕީގެ 108% މިއޮތީ ފޮރިން އިންވެސްޓްމަންޓް، އެއީ ގާތްގަނޑަކަށް 6.7 ބިލިއަން ޑޮލަރުގެ އާމްދަނީ. އަޅުގަނޑުގެ ސުވާލަކީ، މި ފައިސާ ދައުރުވަނީ ދިވެހިރާއްޖޭގެ މީންނަ ބޭންކްތަކާ މަނިޓަރީގެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެހިރާއްޖޭގެ ބޭންކްތަކަށް ވަދެފަތޯ؟ މީ އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ޖެހޭ ކަމެއް. ތާއަބަދު އަޅުގަނޑުމެން މިދައްކަނީ އަޅުގަނޑުމެން ރާއްޖޭގަ ފޮރިން ކަރަންސީ މަދުވެގެން އުޅޭ ވާހަކަ. މިފަދަ ގާނޫނެއް، މިފަދަ ބިލެއް އަޅުގަނޑުމެން މި މަޖިލީހުގަ ވާހަކަ ދެކެވި ނިމިގެން ދާއިރު، އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ދިމާވެ އުޅޭ ޑޮލަރުގެ މައްސަލަ ހައްލުކުރުމަށް ބޭރުގެ އިންވެސްޓަރުންގެ ފަރާތުން ރާއްޖެ ލިބެންޖެހޭ ފައިސާ، ވަންނަންޖެހޭ ފައިސާ އޮންނަންވާ ގޮތުގެ މަތިން ދިވެހި ބޭންކްތަކަށް ވަދެފަ ނުކުންނަ އުސޫލަކުން މިކަން ހަމަޖެހިގެން ދިޔުން. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މިއީ އަޅުގަނޑުމެން ތާއަބަދު އުފުލަންޖެހޭ ތަކުލީފަކަށް ވާތީ، މި މައްސަލަ އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ގާނޫނު ތެރެއިން ހައްލެއް ލިބިގެން ދާން. އެއްގޮތަކަށްވެސް ރާއްޖޭގެ އިންވެސްޓަރުން ނަމުގަ އިންވެސްޓްކުރަން އަންނަ ބޭފުޅަކީ، އެ ބޭފުޅަކު ދިވެހިރާއްޖޭގެ ގާނޫނުތަކަށްވުރެ މަތިން، ދިވެހިރާއްޖޭގެ އުސޫލުތަކަށްވުރެ މަތިން އަމަލު ކުރެވޭނެ ގޮތަކަށް އޮންނަ ކަމަކަށް ވެގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ރާއްޖޭގެ ގޯޅިގޯޅިއަށް އެކި ތަންތާގަ ބޭރު މީހުން، ހާއްސަކޮށް ދިވެހިން ކުރާ ކުދި ވިޔަފާރިތަކުގެ ތެރެއަށް ވަދެ އުޅޭ މައްސަލަވެސް. މީ އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭ މީ އިންވެސްޓަރުން ކަމަކަށް. މީކީ އަޅުގަނޑު ގަބޫލު ކުރާ ހަމަތަކެއްވެސް ނޫން. އަޅުގަނޑުމެން ދިވެހިން ކުރަމުންދާ ކުދި ވިޔަފާރިތަކުގެ ތެރެއަށް ބޭރުގެ މީހުން ވަދެ މި ވިޔަފާރި ކުރުމަކީ ދިވެހިންނަށް ލިބިގެންދާ ފުރުސަތުތައް ގެއްލިގެން ދާ ކަމެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ބޭރުގެ ފޮރިން އިންވެސްޓްމަންޓްތައް ދިވެހިރާއްޖެ އައުމަށް އަޅުގަނޑުމެންނަށް ހަރުދަނާ ނިޒާމް، ހަރުދަނާ އުސޫލުތަކެއް ކަނޑައެޅިގެން ދާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދު މި ބިލު އަޅުގަނޑުމެން ވާހަކަ ދެކެވި ކޮމިޓީ މަރުހަލާގަ މީތި ނިމިގެން ދާއިރު، ދިވެހިރާއްޖެއަށް ފޮރިން އިންވެސްޓްމަންޓް ގެނައުމަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުމެންނަށް މިކަމުގަ އިތުރު ކުރިއެރުމެއް ލިބޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.